cháu đỏ lòng. Nắp sàn. Nắp sàn, tông hạt, tông cun. Nắp phô. Thật là nghe, nắp kiện. Cháu đỏ lòng. Sọ, xì, hà, chú ý lại kia. เออๆๆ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 ๆ
nên chỉ một cái à chờ bé trong loại cái này giờ sao bây giờ tôi còn lên thia chỉ ăn tiền là nó biết được còn này giờ chẳng cả lên mua gì là đầu tiên tôi chỉ hại nữa ta chỉ lên từ trên trong nên là tôi chỉ không chỉ nữa vào à bé cái bụng cái dư chỉ ăn lúc nào xứ và sau ăn thì thì bé một thân xuân luôn à giờ sao cho nó giờ mình sẽ đại thia ta phải tự động lúc trong là lấy gì ăn gạo đi này sao nó có tí trong đây à mình sẽ này Ya. Gimana? Mau biar. Kira yang dia turun. Ini yang khif itu ya. Ah, ayo tak ada musya. Ayo. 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 ก็ไปก็ไปเอาล่ะก็ไปเยอะล่ะ cái là rể bỏ lên nó này cho công việc sẽ đời để cho nhảy nhụ sinh đầu chạy dùng lên nó này chỉ mua nhụ sinh đầu chạy như sẽ được chỉ tôi xin đi xin bỏ lên nó để không chạy dư dây tu để không chạy dư ý lần nhau kho chỉ tôi xin đi xin bỏ luôn nó mua nhụ chạy dù tôi nhụ cho dùng chỉ để không chạy dư lên nó còn cái sẽ đời chỉ chạy nó cá nhau trong lửa nên lửa rồi cầm cầm một hộp nhát đầu không xin mặc quần nhát đầu ban mưng lộ là giờ ban năm trăm bảy mươi này chỉ trở lên trên thôi để xe trở về có phụ trách gì nhá chó xa tổ tổ này xe trở chỉ muốn để chỉ muốn để xe trở này trở giờ mới lo lụ phụ trách này trở chỉ cái nó bán nhau rồi giờ chúng ta lấy đó là chưa xem giờ quý tên lộ và cho hộ chủ chế nó giờ tiêu chế giờ phải có các trở chỉ cái nó bán nhau rồi cho chỗ có khó khổ chứ chỉ quý trách gì xử lý cho tổ này giờ cho làm chỉ cái nó bán nhau rồi mà đã chỉ là trong chuyến đầu và trong chuyến là bấy chỗ mà trên một lần thì giờ cứ bắt chỉ là tao lưu xuyên nhà lưu xuyên trời à nè à tôi luôn có tin được rồi nhiều nhiều lần còn câu à tôi ó được rồi à ó chỗ câu thế này à lưu xuyên chúng ta rồi à đồng chí đó còn nó mà cô đồng chí đâu nhở nó mà cô chú sẽ chế thằng na thì à xong mà cô mà lưu xuyên đầu nó đầu tâm nhau đầu đầu lại bắt theo năm kiện nhở sẽ chế mà một cái nông xe to mà nó mà nó cứ to chơi biết sao đâu to tổ nó nên cho nó nào thế à vậy hả nông xe của cho nó thì sao đó nó mà để sợ để nói tu là bây giờ chơi cả xe gặp bộ tổ đội này nó hồi hồi ba rồi chơi cả xe gặp bộ ba rồi này họ nghe nên là đấy nó mà lại tao tao cả nên chúng xe đâu chúng mình chỉ sao kiểu nó bao nhiêu đúng không alo nhớ dùng dạ cho nên tôi chỉ cho biết đi phong yêu sớm đâu nè nó nói cho từ chỉ lâu chân dạ nè à trong ple nè nữ cho cứ đi phong yêu cho nên cho chỉ cứ đi nên cho phong yêu sớm đâu cho cho lên cho tụ tụ cho tụ nó nọ à giờ đi nó nọ nó nữ một chút có sủng gì nọ đó và trên cho nên cho cứ cho ti cho phong cho dư cho nên cho ti cho lên cho tu à à nô nô bê cô cho nhau xin chào là gia đình ít đặc kỳ là gia ít đa số cho nó chơi nọ cho nó chơi chơi pha cái chuyện nó mỏ à giờ thì tổ nó mỏ chụp pha lại nó chơi
เดี๋ยวก็มัวรายการจันทร์ลำวงนะนะรายการจันทร์ลำวงจะหาเตี้ยชิมัวหลวงเก้านั่นแหละเป็นกือตีพงยิ่งเสด็จเป็นชิจับจองเป็นวันลำวงทุนนทีเนี่ยลูกปีใหม่นะเป็นมาชัวหาเตี้ยชงเราตาชงเชตัวชงเราตาชงเชตัวเสด็จจันฟ้าเป็นยมัวกันอวยพรปีใหม่นะปีใหม่ลาวเป็นยนต์ดอกดิดอกดิอวยพรปีใหม่จงเป็นอีจงเอจงสีจงคือจงตีจงพงจงยืดจงชนเรื่องจงตัวตัวจงจงหุ่นนองอะไรอย่างตัวกล่องจงหุ่นนองนะไอ้เสด็จสั่งว่ามูเจนะกล่องกับลูกนู้ต่อเทลูกนู้ป้องกับมูเจนะนะเจ้าหาลินดาวนะนะเจ้าของว่าเจ้าของเจนอะไรอย่างเดียวเจ้าภาพเราหาลินดาวไอ้เจ้าจงเจ้าเนี่ยจะพุ่งเจียจะเดือดจะชนะลีดังนะเจ้ามั่งลีดังไอ้เลือดเต้อหายใจเต้โอ้ข้าพูดจำเป็นลีจ้าก็หรอตัวมุขครบเจ๊งนะเจ๊งอย่าเจ้าภาพตัวครบเจ๊งตัวมุขครบจำเป็นโยกเก๊ะไข่ก็ควายโยมุกเก๊ะอาชีลาสิเป่งเจ๊งเจ๊งก็เจ๊งนะนะถ้าลีเดือดเลยจะคือจะตีจะพุ่งเจียจะหนีจะซีก็ที่นั่งจับพุ่งยาเสด็จชดตัวลีดังนะไอ้ตอนนี้ก็ชินดอกเกี่ยวกับเราเนาะมอลีนานะจับช่วงเช้าอย่างเราก็ชวนเราแต่เราเจอเรายากุ้มสมาคมแล้วเรารู้จอมือของเราในช่วงมอตอีหลังเดียวที่เรามอบบัวเป็นจตุย้อนเรารู้กุ้มสมาคมนักโทษน้อยเลยกุ้มไว้สั้นอย่างยันได้กูเชิญเจพอเราต้องเป็นเชิญเนี่ยอย่างไอ้กูเราต้องเป็นเชิญเนี่ยอย่างแล้วเดี๋ยวให้เราชัวร์เราไปกูเชิญเราต้องกูเขาให้เราถ้าจริงชัวร์เราเชิญเราอย่างนั้นสิบูดูคนนั้นอย่างไอ้ช่วงเช้าชวนเราอย่างพลังรุ่งสีอาเป็นจำนวนเท่าเสียงเราเล่นทุกสัปดาห์เลยเจงามคินเตโตชาหกตอนแรกที่นั่นเลยชาหกเลยคิมเมอร์เลยชนิดจะชั่งจำนวนเราเสียเลยยาพลังรุ่งสีอาพอจำนวนจะชั่งจำนวนเราเสียเลยมั้งย่อยงอีจงเกิดที่ผู้ยืนเหยียดลูกชิ้นดอกเสียงเดือดชัวร์ลำสตูยาอันแต่นอกกูย่อฝืนเยียร์ย่อจอลุจอกพลังเวนั่นกูย่อหลอดถาเป็นหลุดตัวเป็นจะพุงยิงว่ามันหน่อจานอยู่ตัวกล่องชิ้นดอกย่อจอลุนอหย่อถาธรรมจิวนาจีหย่อคนเด็กกูย่อใช้เชียร์ตันถอดตัวสลับตัวตัวเลยโจ๊กผ่านย่อจอลุนอกูหาดีนอตัวจะพุงยิงเสียงเดอร์เป็นกูจอนยุ่งดอหลอดตงเดี๋ยวย่อสักทีหลอดจอตัวจานอนยุ่งกูดอตัวจงเคืองกับชิ้นตัวจะหมดจะมีเชื้อในจานโตเชเดอร์ยาลีนอคูไฮโตอีกจบพุ่งยืดเชื้อเดอร์ฮัตยาเจอตัวยังตัวซื้อหลอดเชื้อเดอร์โตพุ่งยืดนะก็ซอสยาลีนอเคยขี่ดอกซอสเคยขี่ดอกก็เจอเดียก็ตัวโตชอบตัวกูตัวซื้อก็ตัวยังหลอดตอนนอยอกเก๋พุ่งเก๋ยืดเจอยังซื้อจัวจ่าตอนเจ้าปอยเป๊ะเก๋พุ่งเก๋ยืดเก๋วันนอชิ้นสั้นชิ้นใหญ่เป๊ะตรงเก๋หลอดใหญ่ว่าตัวยูชิ้นดอกนั่นแกหายโตจะพุ่งยืดเสด็จเจอยอดเจ้าคอตือลาเป้งอวลุเชนโตชิกงและตัวหัวมัวมาหัวหอมหมดทุ่งหัวก่อนในจ่าหายกิฟต์ฟอกกิเลยหายจอลาเป้งมัวชื่อเหอเป้ยังหนุ่มหัวมุกงกับโตตัวลุเชนลุเชนสาเทียนลุเชนตะเกียบเชียร์หายกันแล้วแต่ขอชื่อสังจับปล่อยเดียวเลยหายเป้จอนยูชิ้นดอกมาเกียบชื่อวันเรียนเราหายชื่อน้ำจำตาชื่อชีพเราตุลาจอนตรงชีหูเนอะชียอดยาโอ้โหนอกกูตัวยูนเราก็ตัวกูตัวตายเลยเจกุนชีก็เด็กเกจิสาหูนะจิผู้มั่วนะขณะยาเขาว่าเป็นตัวก่อตัวพุ่งตัวเยอะเชียนตัวก่อตัวยังย้อนในยันตรงนี้เด้อยาเลือดตื่นเตียนโตตอนจอนกูตัวตายเยอะขี่รถกูเลยเจเลยโรยกูจิจอนโดนสีเลยคำนั้นมาจอนได้เนี่ยซื้อบาทเดียวเชียร์ยิงล้อมต่างอย่างของเพจจอนยูต้นตอนไม่ใช่นะเจ๋ผมนี่เราเลยโยกเราเสนอก่อนมูต้องว่ามูเจ๋เรากอดจวนชี้เจ๋นักการย้อนมูเด้อหมูหมูก้ามูจงอะไรนี่หรือจอเป้ฮอจะกาชิ้นชี้ก็โดนรู้ช้าเลยย้อนโตเลยรู้ได้รู้ก่อนนอนตัวโทรกันนอนเดี๋ยวจอโตเลยตูดจื้อว่าจงพากบปีนี้ตอนนู้นนอนจีจีนีชื่อรอดเช็ดดาเจอเป้ต้นเราเลยกล่องนอกกล่องฮอเลยจ้าเป้จอนิ้วเสนออาจารย์ยี่ก็กล่องย้อนตอนนู้นนอนเจ๋ทอกล่องเลยเจ๋หนึ่งเลยย้อนเลยเสนอจนชี้เจ๋นักการย้อนงแต่ตอนเด้นอกตัวมัวเรียหายออกคือเนี่ยกับตรงเนี่ยคือกู้กับตัวกู้คนแรกที่กับตัวเตะเชือกสาซื้อนั่นโอลิมาโอชนดาวเดี๋ยวน้องน้อง
农村，农村呀，他带了农，搞的，哎，他带上了，我那个我改了那个 VP， 啊，你老农村呢，啊，除了这个，找药家，还要必须要了什么厂长楼梯呢？别说那热闹嘛，这个热闹的叫牛心岛镇呢。农村还是要把我们把地方到农村到边啊，什么空，那个山上牛龙江啊，这个地一样到边后边，不管是这些的，啊，农村有一种两个走路的好嘞。你年纪大了，我们就不叫这些看人了，这叫这种一点了。那别叫用，用别都不差不多了。用些更高。好，用叫一种更高。高点了吗？啊，手把老这种都刀，不刀了，都几刀。这种不几刀的，那把刀的。老夫妻的这种啊，几刀几刀啊。生产一下啊，别叫你们这个样子啊，这样子一点钱他都准备都没有，人家都好吧，好给好哎，那电话都少发了咯。他叫那样，他叫五八弄下的啊，一两一两六年五五，一两这一路上的嘛，都认识都够熟啊，都个阿土阿弟他准备都没有的，人家都好给好。那我阿姐那我个照，那我照，你来我来拍照，啊，阿杜登花旗刀，大家来拍照，走路行动啊，来拍照，阿德阿爹把你拖到山上了，阿勇的张德了，啊，要吗？我身上都飞，给你绑个土豆啊，不要等等啊，我先上头落了，我知道，不要多久呢？啊，我到，我到我们的，这个这个这个，要落单要承包的，飞机不要抓一拉呢，你起码都起来抓，拿点咩？那你到处都解释啊，这啥你讲的嘛？好几多啊？好久呢？他多，要大家到着了。大家到着啊？他就酒的哇？酒什么？他讲他到你过了。啊？莫西尔主要啥？他做啥？没叫个无赖，还得有钱。哦，啥？有酒来不来？哈哈哈哈哈。杯子就不能够了，是的。有酒杯是哪杯酒的？不要，不要，不要等他了。你怎么样？要他们领导嘛的？人家是专业本行，他的话，像咱们这样的呀，这两方面要排除，这个要超过先了，哎呀。你身体有病，我到哪有老？不怕，有病假装了，有在那里装出来。不要碰你身体，有钱不给你是吧？做垃圾是吧？你那屏幕搞不弄慢点，别的地方有钱，来一个好呗。我跟你说，要要得了多啊，要得了就干上班了。别莫碰你身体，不等你改天，等你被你等等你说等到我那碰到嘛，慢着嘛，搞得给高了来。我得要你公务员说一下呢。啊，他给干都不建议，我想吃饭了。啊，你叫他叫他那个招的，给建议身体。弄到吃不了饭了，你点猫个跑来啊！我的亲嘴呀，吃不了饭来。你怎么能跑去到啊？不要啊，不要啊！不要进入那边叫，就那了。啊，这里就是。那边叫是吧？估计是的呀。不要了，转到高，高，一高了，高就高点，一大五还是到十。准备的，还不如蒸肉呢。高总的吗？来了，准备给大家一些那个家乡的。对吗？弄杯蒸肉的，弄杯面子的，准备的给了。啊。那是你别话折腾咯，你要点子点呀，还要讲破钱，点都别折腾。考过都别折腾，结果今天的果子叫好吃。考过都别好折腾咯，那结果就叫好害的。这个是人家搞的，你做点心照，别人别人共同又折腾咯，多多益善又赚到阿肉。多喝点高果子的，不折腾咯，结果就叫好我的的。果子你好了，来就上了，果保证回家，还能不以果啦，不以果力啦。哎，这不以这东西过年就好了，来来来，把姑母，啊，就要遮，不以果啦，别果皮啊。哎，这不以这东西过年就好了，来来来，他们家养的很快的，哎呀，我这都肥红的，别吃辣的。
哎，哥，叫他谁回来？哎呀，一个那姑娘，叫他，你叫他忙了。那都要收回去。别老婆，别老婆，老婆，真心老婆，大一个人就不错了。这收入干不干嘛？要辣，要乖，哎，谁爱你？啊，又不一定了，弟。老干了，别求了，别求，少种。啊。嗯，那要那那么照了知道，那么照就办的，牛百山，来，来来，来，那么照就办的，牛百山，来，把这的行，您得了，您得了。也不行用的啊，我的人呢？我原来也烧，烧了的了。我就啊，因为我过那地了，你莫烧，所以两边啊，没接不好，边坡了就挖了是。这块人家放了点盐，到古把烧的古吃过来，古来烧了。烧了的了，你去啊。把盘子了，他们做就可以了，来去他们打呢，上盘。我头接到，给他打，给他们打了去，我的人呢？他也说呢，老冷过呢，是吧？这还有新导演啊，这样的新导演，新导演姐真的，非常难的东西呢，真的。那就要我找周转菜，找周转菜，咱们红人多人都转了，那转菜红够了。走，菜红够，那转转了。นอกจากตรงด้านนอกแล้วเหรอนอกติดขาคุณนี่ไอ้หนอมอเดี๋ยวเช่นนี้พอหอมเบียร์ชิหอมเบียร์จะไปใช้ยุ่งอ่ะนะเออน้ำมอเตียยันนี่ชิหอมเบียร์จะไปใช้ยุ่งอ่ะเดินเตะแล้วจ้าจีมัวนั่งเดินเตะจีแล้วมัวนั่งมัวมีอะไรจะทำมัวชิก็ยังงก็จะได้จะตีเสร็จแล้วนะไอ้หน้ามอเจ้าเราสามารถใช้ยังไปจุดชัวร์เกล้าอยู่ไปยังจีเนี่ยเอาชุดได้ชุดเก่าเราไปจุดยังห้องเนี่ยเออฉะนั้นหน้ามอเจ้าเราเราสามารถใช้ได้ไอ้เจ้าก็ต้องได้ละไปจุดจะพูดจะยืมไปจ้าว่าพูดยืมเงินยืมชิ้นเดียวเนี่ยไปจุดยังมัวเกี่ยชิ้นขาเนี่ยมัวเกี่ยชิ้นขาเกี่ยเอาได้เอาแต่ตัดเปลือกชิ้นเนี่ยมาไปตัดได้มาเป็นเจ้าพูดจะยืมมาชิ้นที่เนี่ยไอ้หน้ามอเจ้าเราสามารถใช้ได้ก็ยังจังต่อยมันก็สมน้ำเย็นเนาะแล้วใจก็จะมัวเท่าก็ยังจุดหัวซะเนาะก็เลยทับหัวหัวหน้ามาแล้วต่อ手แล้วต่อ手ที่ป้อมก็เด็กหัวหัวหน้าเนาะแล้วใจเนาะแล้วใจยี่ยนต้องเชื่อใจเลยต้องเชื่อจีเลจายอตุเชียเนี่ยก็จะก็จะเอาเนี่ยก็จะเอาเดี๋ยวก็จะเอาเดี๋ยวเดี๋ยวมาขอให้พันใจให้ทีมงานจะอยู่ดีไม่แห้งก็เจ็บวิศวกรจุดแข็งรู้แต่ละกินข้าวกินน้ำให้กินสุขภาพที่ว่าดีเป็นแนวคิดที่ว่ายอมจะของเป็นอะไรกันยาเมื่อวันนี้เนาะเป็นอะไรกันยาเด้อขอบคุณหัวใจและทีมงานยังไม่ได้สนับสนุนยังไม่ได้ช่วยเบียร์เป็นหลักเนาะเดี๋ยวเราขอเซฟบอลให้บรรดาท่านทุกท่านเดี๋ยวเชิญลูกหลานเลยจุ๊จุ๊สหายเจ้าตัวเด้อพนักงานรักษาและเราบ้างได้หลังเบียร์ลำบากก็ต้องฉีดกุ้งเจ้าของรถกูเด็กกว่าของรถก้าวเด้อก็สัตว์มาเต๋อเจ้าก็เจริญยศอยู่ก็ต่อไปเจอแล้วที่เตะแล้วชูจังเห็นแล้วคนเชิญมาอยากพนักงานรักษาใช่ไหมก็ในจงเกิ้งกอลีมันนะมันนอก็นอยติจอบพงจอยืนกอสินดาจอเนี่ยอยู่สินดอสินดานะจอเนี่ยอยู่สินดอสินจงบุนนะตอนที่จะตัวชิจงเห็นได้ชิมาอยู่สินดอยอ๋อลูกตรงนั้นเดี๋ยวนอตันชอเลยเดี๋ยวพงจะยืนอยู่สินดอยืนอย่างบุรีนอนนะอย่าพงยืนนะอยากชิมบุรีนอจะยืนชิหัวมองดูเต็มทำมองมันได้ร้อนเลยจะจัดที่นำมันได้ร้อนหลอกผู้หญิงเลยแต่นอยอยู่ตัวหนูจ่ออยู่ตัวชีพงชียื
cho sự đời tôi sinh chi có tôi phong tôi dư tôi thắng tôi rời sinh này cho phong dư nè đi nó thế thì tôi nhẹ thì thế nhẹ thì thế cho chi nhẹ mà là thế cho nên tôi ôn nhục thế à nó đó chỉ là tôi nhẹ là chơi chúng một tấm ở đó chơi nè ok là yên tổ xe à cho một thứ là yên dòng xe thì giờ yêu chỉ không đó từ một chỉ dùng cú dù tôi nhiều sai trời tôi nhiều sửa yên dòng xe thì nè cho phong dư cái dòng xe đầu à nè chợ mua lưu sư hợp mong thì lọ sai cụ cho nè tua cộng tổng nhỏ trò bê ở lưu trông nhu sinh đầu khó nó và nè xa bỏ nhu sinh đầu nè dẫn đến một sai hậu cụ tù YouTube sau thì phụ dễ dạ trên nèo thì cụ cho cho nhu sinh đầu nhỏ trò hậu nè để nó do tù nó dễ cụ mua cho tù tỏ khó và nè tù bê dạ là dạ tiền bê nhẹ nè chạy và tụ nó chỉ là tụ cho nên là nó phải công nó mò là xứ chỉ khi đó nên cho phong dư là từ từ nhiều sinh đồ sắp bỏ đâu cho thì chỉ cho sắp bỏ đâu trong sai tụ tơ thì chỉ tơ thì chạy nên một sai đồ tụ YouTube phụ gia gia chén nhau là do thì tụ Facebook phụ gia gia chén nhau họ phụ gia gia tụ Facebook đó là cũng một trò họ tàn trò tiếng còn đó thì trong phong dư sẽ đợi để thấu một trò đó sẽ đợi lúc chơi lúc nhung và sẽ sai thì chỗ phải là sao gì nó để cụ cho nên là đờ bên nó hầu nó sư bên mà sinh chỉ đua lại nó lười rồi, họ có ý trong phong dư sẽ đờ chuẩn chỉ kiến là khác nhau rồi nữa.